มื้อนี้ยายเฒ่าได้กินข้าวกับหยังน้อมื้อนี้น้อ โอ้ย มื้อนี้หลานสาวเขาแกงปลาดุกใส่ยอดผักติ้วมาส่ง เจ้ เออ โอ้ เป็นตาแซ่บตัวเนาะ โอ้ย แซ่บตัว มีผู้มาเยี่ยมมายามจักเทื่อบ่ยายเฒ่าเดี๋ยวนี้ มาอยู่ เจ้ ลูกหลานเขาก็มาเล่นนำเรื่อย มื้อหนึ่งกับพวก พวกเพิ่นเกษตรเพิ่นมาศูนย์เรียนรู้เพิ่นก็แวะมาเล่นนำ เจ้ โอ้ มีพี่น้องมาทักมาถามอยู่ มี เจ้ บาดนี้ยามกินข้าวกินน้ำเห็นฮุ่งอยู่ติตา บ่เห็นฮุ่ง เห็นพอลางๆ เห็นพอลางๆ เออ มันก็สิมีกะละมัง คันลูกเต้าเอามาส่งก็บอกว่าใส่ในกะละมัง แล้วก็ จิกน้ำก็อยู่ใกล้ๆ ก็เฮ็ดเอา มีผู้ใดเกาะเอื้อนใส่ซุมื้อ ฮะ ผู้ใดเกาะเอื้อนถามซุมื้อ ก็มียายนุ่งนี่ล่ะ เจ้ ก็นางอ้อยมันก็มาเรื่อย โอ้ มาเล่นนำเรื่อย เซ็งบ่ เบื่อบ่ อยู่ผู้เดียว บ่ได้ล่ะ เจ้ อยู่กับวิทยุแหม โอ้ มีวิทยุอยู่ โอ้ นอนอยู่ก็ร้องเพลงนำเขาเรื่อย เออ ร้องนำวิทยุ เออ โอ้ เก่งเลย ความจำยังดี ร้องเพลง ยายเฒ่าได้เท่าใดก่อน จักปีแล้วเดี๋ยวนี้ ไม่ เกิด พ.ศ. 2485 แหม 2485 โอ้ 84 84 ปีแล้ว